มาก่อนเวลาเนาะค่ะ ข้างหน้านะคะ มาก่อนเวลา แม่น้อยสิมาย่างเบิ่งก่อนว่าเขาเปิดจักโมงเนาะค่ะ เพราะว่าตอนนี้มาก็ 2 โมงครึ่งเนาะค่ะ 8 นาฬิกา 30 นาที แม่น้อยมาเนาะ ออกจากที่พักมานะคะ ระยะทางแค่ 10 กิโลเนาะค่ะ จากแม่น้อยพักมาหานี่นะคะ มื้อคืนมาถึงก็พักทางพุ้น เบิ่งเวลาก่อนเนาะค่ะ Søndag 3. 10., den der, jeg tror de skriver bare Loppis 3. til 15, men den der, hvilken tid her, tror jeg. มื้อนี้วันเสาร์ อ๋อ 3. til 15 อ๋อ 3. til 17 เปิดตั้งแต่ 4 โมงเช้าถึง 5 โมงแลงนะคะ ต้องรออีกชั่วโมงครึ่งเนาะค่ะ En time, en og halv time vente. ต้องรออีกชั่วโมงครึ่งนะคะ แม่น้อยก็พาเบิ่งบริเวณข้างๆ ไว้ก่อนเนาะค่ะ มาถึงก่อนเฮาก็ต้องรอเวลา เพราะเฮาอยากเข้าไปข้างในเนาะ อยากพยายามเก็บวิวทิวทัศน์ให้พี่น้องได้เห็นเบิดซุอย่างนะคะ ทีนี้เฮาก็เบิ่งอันนี้ไปเรื่อยๆ นะคะ วิวบริเวณรอบๆ นะคะ ข้างๆ ก็เป็นหม่องเขาเฮ็ดฟาร์มนะคะ ปลูกหญ้าไว้ให้สัตว์เนาะค่ะ นี่คือทางที่แม่น้อยมานะคะ ที่ว่าอยู่ในป่า ทางสิลงมาเมื่อกี้เป็นวัดนะคะ เป็นวัดพุทธารามของสวีเดนเนาะค่ะ เป็นวัดไทยนะคะ แม่น้อยคงสิบ่เข้าไปวัดหรอกค่ะ เพราะว่าบ่ได้เอาหยังมาเตรียมที่สิไปเฮ็ดบุญนะคะ ส่วนทางนี้ก็สิเป็นร้านอาหารไทยสวีเดนนะคะ เปิด 5 โมง ตอนนี้ยังบ่เปิดเนาะค่ะ ก็เฮาเบิ่งบรรยากาศรอบนอกไปก่อนว่าตรงนี้บริเวณนี้มีหยังนะคะ อีกหนึ่งคลิปนะคะ ได้รักจากใจจ้า